أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. އިއްޒަތްތެރި ރައީސް، މި ރާއްޖޭގެ ހޯމް މިނިސްޓަރެއް އަޅުގަނޑުމެން އުފެއްދީ ކީއްކުރަންތޯ؟ ކުރީގެ ސިފައިންގެ މަޑޭރިގޭ މި ރާއްޖެ ހިންގަމުން އައީ. އިއްޒަތްތެރި ރައީސް، ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މިއަދު މަނިކުފާނު ތި ގޮނޑީގަ އިންނެވިއިރުގަ ބުރަކައްޓަށްވާ ތަދު. ބަނޑޭރިގެ ހޯމް މިނިސްޓްރީއަކަށް ހަދައިގެން ހިންގި ދުވަސްވަރު އެހެން އޮއްވާ، މަނިކުފާނުގެ ބުރަ މަސައްކަތާއި، މި މަޖިލީހުގެ މެމްބަރުންގެ މަސައްކަތާއި، އަޅުގަނޑުމެންގެ ބުރަ މަސައްކަތުން މި ރާއްޖޭގެ ސެޕަރޭޝަން އޮފް ޕަވާ އާއިރުގަ ސިފައިންގެ އާއި ފުލުސްގެ އާއި ތަފާތު ވެގެން ދިޔައީ. މިދިޔަ ދިގު ތާރީހު ތެރޭގަ އަޅުގަނޑަށް ފެނުނު އެންމެ ރަނގަޅު ހޯމް މިނިސްޓަރަކީ ޝޭޚް އިމްރާން ކަމުގަ ދަންނަވަން. މަރުޙަބާޔާއި ތަހުނިޔާޔާ މުބާރަކް. އަޅުގަނޑު އެދެނީ އަވަހަށް ރާއްޖޭގެ ރައްޔިތުން މިނިވަން ކުރުމަށްޓަކާ އެމަނިކުފާނު ކުރާ މަސައްކަތުގަ ބާރަށް އުޅެން. ދިވެހިރާއްޖެއަކީ ސަޤާފަތުގެ ގޮތުން ވެސް ނުލާހިކު އެކުވެރި ގާތް ބަޔަކު އުޅޭ ޤައުމެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުން އުންމީދު ކުރަމުން އަންނަ އެއްކަމެއް މިނިވަންކަމުގެ ރަހަ ލިބިގަތުން، މިނިވަންކަން ލިބިގަތުން، މަގުމަތީ ގުޅުމުން މިނިވަންކަން. ކުރީގަ ބައެއް ބޭފުޅުން ތަހުގީގު ކުރާ ގޮތަށް ބަރުވެސް ހެކިދިނޭ ކިޔާ ހައްޔަރު ކުރުމުގެ މުޤާބިލު ދޫކޮށްލުން، އެކަން މިހާރު ދޫކޮށްލާފަވާކަން ސާފުވޭ. އަޅުގަނޑު އަޅައިގެން ހުރި ލުއި ވިޓާން އައިނެއް މީ ނަމްބަރު އައިނެއް. އެ ވާހަކަވެސް ދަންނަވާލަން. އައިނާ ނުބެހޭތި، ކޯޓާ ނުބެހޭތި، ނަމަނަމަ އިއްލާ ހުސިޔާރު ގަލަމާ ނުބެހޭތި. ސީދާ ބާރަށް ކުރިޔަށް ގެންދަން މަސައްކަތުގަ މިތިބީ. އިއްޒަތްތެރި ރައީސް، މި ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ހޯމް މިނިސްޓްރީގެ ދައުރު ވަރަށް ފުޅާކޮށް އެބަ ދާންޖެހޭ ކުރިޔަށް. މަގުފޭރުމާއި ކަނޑުފޭރުމުގެ މައްސަލަތައް ބަރާބަރަށް ބަލަންވީ. މި ރާއްޖޭގެ ހޯމް މިނިސްޓަރު މި ރާއްޖެ އަމާންކުރަން ފިނިކުރަން ދައްކާ ވާހަކަ ހިފާ އިސްލާމް ދީނާ ގުޅުވައިގެން ރައީސް ނަޝީދަކީ ލާދީނީ މީހެއް، ޢަބްދުﷲ ޖާބިރަކީ ލާދީނީ މީހެއް، ދީނީ މީހުން ތިބި ތަނެއް ވެސް އެބަ ބަލަން ޖެހޭތާ. މިއަދު ޝޭޚް އިމްރާން އަޅުގަނޑުމެން ދީން ކިޔަވާދޭން ހުރި މީހާ ލާދީނީ ވައްތަރަށް މިތާގަ މައިނޯރިޓީ ލީޑަރާއި އޮޕޮޒިޝަން ވާހަކަ ދައްކާތީ ވަރަށް ކަންބޮޑުވޭ އަޅުގަނޑު. އަޅުގަނޑަކީ ޝޭޚް އިމްރާނަށް ވަރަށް އިޙްތިރާމް ކުރާ މީހެއް. އަޅުގަނޑު މަންމަ މަރިޔަމް މަނިކު ވިދާޅުވީ ޝޭޚް އިމްރާނަކީ ވަރަށް ގަދަރުވެރި ބޭފުޅެކޭ. އަޅުގަނޑު މަންމަ މަރިޔަމް މަނިކު ޤުރުއާން ހިތުދަސް އަޅުވެރިއެއް. ޝޭޚް އިމްރާނަކީ ވަރަށް ގަދަރުވެރި ބޭފުޅެއް. އެމަނިކުފާނުގެ ވުޒާރާ ކޮންޓިނިއު ވަނީ ރަނގަޅަށް. އަދި އެމަނިކުފާނުގެ ސްޓޭޓް މިނިސްޓަރަކަށް ހުންނެވިސް ވަރަށް ގަދަރުވެރި ބޭފުޅެއް. އެ ވުޒާރާގެ ނެތް އެއްވެސް ގޯހެއް. ހަމަ އެކަނި ހިނގާ މިނިސްޓްރީއަކީ ހޯމް މިނިސްޓްރީ. ދެން އެކަމަކު ކުޑަ އެއްޗެއް ދަންނަވާލަން އެބަޖެހޭ ރައީސް. ޖުރިމަނާ ކުރާ ވާހަކަ މި ސައިކަލްތަކުން ލާރި ނަގާފަ އެބަ އަކޮޅަށް ރަނގަޅު ކޮށްލީމަ ރަނގަޅުވާނެ. އަޅުގަނޑު މިހާރު މިދަނީ އަންޑަވޯޓާ ގޭމިން އެންޑް އެންޓަޓެއިންމަންޓް އޮޕަރޭޝަނެއް ހިންގަން. މާނަޔަކީ ކަނޑުއަޑީގެ ގޭމިން އެކަމަށް ހުއްދަ އެބައޮތް. ކެސިނޯއެއް ނާޅާނެ މި ރާއްޖޭގަ، ސުބްޙާނަﷲ. އެކަންތައް އަޅުގަނޑު ނުކުރާނެ. އަޅުގަނޑުމެން އެ ގޭމިން އެންޑް އެންޓަޓެއިންމަންޓްސް ދާނީ ކުރިއަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން ކުޑަކުޑަ ވަގުތުކޮޅެއް ބޭނުންވޭ. ރާއްޖޭގެ ހޯމް މިނިސްޓަރަކު ދަންނަވާން ދެކަމެއް. ލާމަތޮޅުގަ ކަނޑު ފޭރިގެންފި. އެ މައްސަލަ ވާނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ހުށަހަޅާފަ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އެ މައްސަލަ ނުބަލާ، ނާޤާބިލު ފަނޑިޔާރަކު ވާނީ ޣައިރު ހާޒިރުގަ ހުކުމްކޮށްފަ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އެ ދޯނި ފޭރިގެން މައްސަލަ ވާނީ ހުށަހަޅާ. މީ އަޅުގަނޑާ ބެހޭ ވާހަކައެއް ނޫން، ސަންޓޯ ޝިޔާމް ވިދާޅުވާ ކަހަލަ ވާހަކައެއް ވެސް ނޫން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ދަންނަވާލަން ބޭނުން، އެމަނިކުފާނު އަތްތިލަބަޑި ތަޅަން ހުރީ ކީއްވެގެންތޯއޭ؟ ދެން ތިބި އެންމެން ޖަލަށްލާފަ، ޔާމީން އަބްދުލް ޤައްޔޫމްގެ ޕާޓްނަރަކަށް ވެގެން އަޅުގަނޑުމެންގެ އެކައުންޓް ފްރީޒް ކުރި ދުވަހު. އެ ސުވާލުގެ ޖަވާބު ޝިޔާމް އެއްޕުޅުން އަޅުގަނޑަށް ހޯދާދެއްވާ. އިއްޒަތްތެރި ރައީސް، ނިންމާލުމުގެ ކުރިން ދަންނަވަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް ތި ކުރައްވާ މަސައްކަތާއި، އިއްޒަތްތެރި ރައީސް ގައިގަ ތި އަޅާ ވޭން އަލަށް އަންނާން އޮތް ޖީލުތަކު އަޅައިގެން ނުވާނެ ކަމަށް ހޯމް މިނިސްޓަރު ދަންނަވާށޭ. އަޅުގަނޑު 100% އިތުބާރު ހޯމް މިނިސްޓަރ އެބައޮތޭ. އަދި ތާ އުމުރު ތި މަގާމަށް ބަހައްޓާނަން. ތާ އުމުރު. ބާރަށް ބާރަށް ދިވެހި މިނިވަން ކުރާނެ. ގެދޮރަށް ވަންނަން ވާނީ. ޝުކުރިއްޔާ. ކީރިތި ޤުރުއާނު އޮންނަ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު.